ทคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดปลดตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางเฟซบุ๊กไลฟ์สด ส่วนแห่งเปรียญเอกวัดราช สู่สถานีวิทยุอินเทอร์เน็ต ของวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ช่วงนี้วิทยุได้ซ่อมเสายังบ่เรียบร้อย ประกอบกับฝนตกลงแทบจะทุกวัน ช่างหรือศาลาก็บ่ได้มาทำต่อเนื่อง ก็จ๋ำเป๋นจะต้องออกตางอินเทอร์เน็ต หรือเฟซบุ๊กไลฟ์อยู่เป๋นประจ๋ำ ทุกๆ เมื่อค่ำยามแลง ช่วงตี้ยาวเนาะ ทุ่ม 25 นาทีเถิง 4 ทุ่มโดยประมาณ ก็จะปฏิบัติหน้าตี้ไปเรื่อยๆ จ๋นกว่าสถานีวิทยุเปิ้นจะได้เข้าสู่ช่วงปกติ ช่วงแรกตี้เฮาเกยได้กระทำบำเพ็ญกั๋นมาก็คือมีก๋านแสดงพระธรรมเตสนา ปางเบื้องแรกก็ปากั๋นไหว้พระ สมาทานศีลห้า แล้วก็สวดพุทธคุณ ธรรมคุณ สังฆคุณ เสร็จเรียบร้อยก็ฟังพระธรรมเตสนา เรื่องหมู่หินผูกตี้เจ็ด ซึ่งก็ได้แสดงมาเป๋นลำดับลำดา ญาติโยมสาธุชนได้ยินได้ฟังแล้ว ใค่มีโอกาสมีจิตใจ๋ใส่ศรัทธา ใค่เป๋นเจ้าภาพพระธรรมเตสนาของสำนักวัดจ๊างก๊ำก็ร่วมเป๋นเจ้าภาพกั๋นได้ กองทอง กองเงิน 99 กองเงิน อัน 99 บาท กองทอง 199 บาท กองเพชร กองละ 299 บาท กองเงิน กองละ 99 บาท กองทอง กองละ 199 บาท กองเพชร กองละ 299 บาท อันนี้เป๋นส่วนแห่งพระธรรมเตสนา ก็ทุกๆ วันพระ ถ้ากลางพรรษานี่ 17 วันศีลวันพระ วันนี้ตี้วัดจ๊างก๊ำก็แสดงผูกตี้แปด ผูกตี้เก้าไปแล้ว เฮาก็ได้เตสน์ผูกตี้เจ็ดต่อตวยหลังไปเรื่อยๆ เมื่อแลงของวันโกนก็เตสน์ตี้เวียงหนองล่อง ดีนาวเรดิโอ ตลอดจ๋นดีเจสัมพันธ์ แล้วก็ 104.50 ชุมชนสัมพันธ์ ส่วนวันอังคารก็มาแสดงตี้ 104 วัดฝายหิน ตางอินเทอร์เน็ต ญาติโยมก็ตั้งใจ๋ฟังกั๋นไป เบื้องแรกก็ปากั๋นไหว้พระ สมาทานศีลห้า อาตมาภาพก็จะว่าไป โยมว่าได้ก็ว่าตวยเลยเนาะ เพื่อบ่หื้อเป๋นก๋านเสียเวลา เสร็จแล้วก็จะได้แสดงพระธรรมเตสนาเป๋นลำดับไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตโร วันทามิ กราบ คุณูปการโร วันทามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ อันว่าสิกขาห้าข้อห้าอันนี้ คนตังหลายควรฮักษาหื้อเป๋นนิจจการะบ่ขาด สีเลนะสุคะติงยันติ คนตังหลายได้เถิงสุคติโลกสวรรค์ได้ก็เพราะศีล คืออันได้เป๋นอินทร์ เป๋นพรหม เป๋นเตวบุตรเตวดา มีสมบัติทิพย์เทพก็เพราะว่าศีล สีเลนะโภคะสัมปทา คนตังหลายได้เป๋นสะข้วยเศรษฐีมั่งมีเป๋นดี เข้าของสมบัติตังมวล ก็เพราะศีล ได้เป๋นพญาประเทศราชบ้านน้อยเมืองใหญ่ ตังหมดตังมวล ก็เพราะศีล ได้เป๋นเจ้าพญามหากษัตริย์ มหาจักรพรรดิ เพชรนิลจินดา จ๊างม้า นางสนมกรมพระวัง จ๊างแก้ว ม้าแก้ว รถแก้ว ตังมวลดังอั้น ก็เพราะศีล สีเลนะนิพพุติงยันติ คนตังหลายเถิงแก่พระนิพพานดับกิเลสบ่เสดสลอ ก็เพราะศีล ตัสมา เหตุดังอั้น ตุมหากัง อันว่าต้านตังหลาย ตึงญิงตึงจาย ปัญจสีลังวิโสทะเย พึงได้ชำระศีลห้าข้อนี้ หื้อบริสุทธิ์หมดใสดีงามแต๊แลเต๊อะ ปัญจสีลัง กายะวจีมโนกัมมัง สุจริตัง นิพพานัง ปะระมัง สุขัง สาธุ สา สุนันตุ ภนโต เทวา นาคาราชา อินโต ยมราชา กัปปะละราชา สรณี สิริคุตตะ พิธานา อาสวะรักขา พิธามาตุ ปุพพาการา เทวา โมทันตุ ตัสมา ตุมเหหิ อนุโมทมานา ฟังลาเตปะท้าวหมื่นเพิน อำพรมผืน พรมปื้นด้าวเขตคงไคธรณีไก๋อากาศกว้างโลกจักรวาลไพพนม แผ่นดินกลมทั่วทุกด่านด้าวโขงเขตท้าวด่านดงรี อันอยู่ในนทีน่านน้ำทุกเถื่อนถ้ำสระสลี ตั้งเส้นหญ้าและวันลี ตังคีรีปัพพะเตอสุเร มากมวลมีกุมภัณฑ์คันธพะยักขะ ยักษ์มเหสีไต้ล่าอเวจีธิราชเจ้ายม อภิบาลจตุโลกสี่องคารจอมเจื้องท้าวธิราชองค์อินทร์อมรินทร์จั๊นฟ้า ชะกามาวจระเจ้าอัญเจิญมาทั่วตังโขง โสรสะแผ่เถิงพรหมมวลมาก พระลาภต่อเต้าเนวสัญญา ต้านตังหลายจุ่งมา มาไขประตู๋ตี้ประตู๋ลายเยาะเยื้อง เยื้องกราบวันตีจุ่งมายออัญชุลีหวั่นไหว หวั่นไหวและวันตาจุ่งจักมาปัตตานุโมทนา จมบุญจมตานแก่ผู้ข้าตังหลาย ลวดเป๋นสักขีพิยานแห่งมูลศรัทธา เป๋นจริงขอนำเอาจื้อแห่งญิงจาย เพื่อถวายอมรินทร์เจ้าฟ้า ในทีฆากาละวันนี้ยามนี้แต๊ดีหลี สาธุ โอกาสะ ภันเต ข้าแต่องค์สะหลีภัณณะ ดูวิโรจน์รุ่งเรืองหลายจ๋ำรัส วิชโยลุล่วงแล้ว อันขึ้นนั่งเหนือแต้นแก้วสู่อุดมดี โปรดสัตว์โลกี๋ในโลก ดูยิ่งโยชน์สะหลีใส ทั่วทิศาในสัณฐานแหล่งหล้า ใต้ร่มฟ้าปราบจุมพู ได้ทรงคุณสัพพัญญูรุ่งเรือง เรืองรุ่งรัศมีพุ่งพลัน รัศมีพุ่งผายทั่วมื่นโลกจักรวาล พระผาบยมกะปาฏิหาริย์ขาบยวนยี ฝูงอัญจะ อัญญะทิฏฐี นบนอบกราบไหว้และวันตา หมู่พรหมและเทวดาเถิงขนาด กับทั้งสัตตะริสาอาจสังขยา สัตตะริสาอาจสังขยา พญาอินตาต๋น ยกโยชน์ตี้เท้าจตุโลกกราบวันตี พระก็มีมหากรุณา อันดีจิ้งจ๊อยฝูงสัตว์ใหญ่น้อยหมู่โลโสกา พระจึงเตสนาธรรม เมตตายายโผดได้แก่สรรพสัตตา ด้วยญาณผญาสัพพัญญูตรัสญาณถ้วนถี่ หื้อสัตว์ตังหลายฮู้แจ้งนิพพาน พร้อมทั้งพระสัทธรรมเจ้า 84,000 พระธรรมขันธ์อันวิเศษ พระโอกาสเตสน์เตสนาได้ไว้ตี้จักพรรณนาเป๋นสามโกฏาก สุตตันตปิฎกะหากหลวงลาย อภิธรรมาปิฎกะผายล้ำเลิศ วินัยปิฎกะประเสริฐบริมวล สุตตันตปิฎกะรวมเจ็ดสิ่งเป๋นคัมภีร์ยิ่งตังหลาย คือว่าทีฆนิกายสายอำนาจ อังคุตรนิกายหากธรรมา คุตตกนิกายดาสอนสั่นไว้ หื้อเถิงฝั่งนิพพาน กฎอยู่ในบ้านมีห้าคัมภีร์ล้ำขนาด คือว่าปาราชิกัณฑ์แลบงาม ปาจิตตีย์อันเขาถา เขาดาทะแท่ม พหาวักแอมสามสิ่ง จุระวักยิ่งดีหลี บริวารมีแลบล้วน ลักขณาถูกถ้วนหมู่บาลี อภิธรรมาได้มีประโยชน์เจ็ดคัมภีร์สูตรเหลือใจ๋ อภิธรรมาสังคินีไซร้บ่เศร้า วิภังคะเล่าต๋ามมา ธาตุคาถาเรืองจื้นจ๊อย บุคลบัญญัติตื่นตกใจ๋ คาถาวัตถุใสแผ่กว้าง ยมกะอ่านไตรสีมหาประฐานมีบ่น้อย จักถี่ถ้อยหากหลวงหลาย ผู้ข้านี้นาบ่อาจพรรณนา สังขยานับได้ พระโอกาสเตสนาไว้ว่ามีมากหลวงหลาย อนุงเหตุอันละเอียดอ่อนสุขุมาลยิ่งนัก ธัมโม พระสัทธรรมเจ้าตังหลาย ได้ปลดป่อยสัตว์โลกหื้อป๊นจากเสียยังสัพพะพยาธิ จากพยาธิพยาธิตังหลายในปัจจุบัน 25 ประก๋าน ตั้งลมสารผีบ่าอาก ตั้งขากเสี้ยนและหลังลาย ตั้งสะเดากาย สะเดากายจดยาก ตั้งขี้ราดหลายหลุด ตั้งบ้าหมู บ้าเหงา บ้าหวิง กล่าวเป๋นบ่เป๋นท่า กังคำพยา ตั้งพยาธิคำและไฮแฮง ตั้งพายแสงบวมปอง ตั้งเน่าหนองจุตี้ ตั้งสิวถี่หน้าลาย พร่ำก๋ายและหอบดัง ใจ๋สั่นและใจ๋ไหว หายใจ๋ฝืด เป๋นอืดตื้อมัวและมัวเมา ตั้งสะดาม่องข้อ ตั้งต๋าต้อต๋าฝ้าฟางแดง เป๋นมะโหกมะเร็งลำมะนาด ริดสีดวงทั่วตั๋ว ริดสีดวงเลือด ตั๋วหื้อเกิดไอเป๋นพรม เป๋นพายพยาธิอื่นนอกจากกว่านี้ ตังความดันต่ำ ความดันสูง โรคหัวใจ๋ เป๋นพยาธิในตับ ลับอยู่ในดี ลี้อยู่ในปอด สอดอยู่ในไส้ ไหม้อยู่ในหัวอก ขอทิพมนต์คาถาขององค์สรีสัพพัญญู พระพุทธเจ้าเข้ามารั้งพิธี โปรดเมตตาผาณีแก่ผู้ข้า ข้าอาราธนายังคุณพระฤๅษีนาเรศ พระฤๅษีนารอด พระฤๅษีนางงัว พระฤๅษี พระฤๅษีต๋าไฟ พระฤๅษีเกศ พระฤๅษีมหาพรหมเมธ พระฤๅษีมุจิตวา สัพพสิทธิวิทยา พระฤๅษีทะไหลโกฏ 108 พระองค์ ตังคุณพิษณุเจ้าแห่งทิพมนต์ อาราธนาคาถามาโผดแก่เจ้าสมณะศรัทธา และหมู่ราษฎร์ศรัทธาตี้ตั้งอกตั้งใจ๋ฟังอยู่ตางวิทยุคลื่น 104 หรือเฟซบุ๊กไลฟ์สด แห่งผู้ข้าตังหลาย สังโฆ อันว่าพระอริยสงฆ์เจ้าตั้งแต่เก๊า คือว่าพระอัญญาโกณฑัญญะ เถรานุเถระเจ้ามวลมาก ลัทธปาโล จะนาโก อังคุลิมาลโก สุภูโต ภรตโจ ปุณโณ วา กะริตัจเจยะ อุบาลี พระสิมพีมหาเถรได้สละเสียยังฆราวาสยาวเรือนเข้ามาบวชในพุทธศาสนา มีศีลใสสะอาดข้ามป๊นจากโอฆะวัฏฏะสงสาร เข้าสู่นิพพานเป๋นตี้แล้วในศาสนาพระเจ้าแก้วสัพพัญญู มีนามว่าธรรมาภินันโทเจ้า พร้อมด้วยสมณะศรัทธาและศิษย์โยมแม่ ผู้อุปัฏฐากอุปถัมภ์ด้วยปัจจัยตังสี่ ศรัทธาศาสนูปถัมภกะ ก้ำจูก๋านพัฒนาวัดวาอาวาส วัดจ๊างก๊ำ และทุกๆ วัดในข่วงแก้วอาราม วัดในจังหวัดละปูน เจียงใหม่ และแม่ฮ่องสอน เฮาต้านตังหลายก็ต่างก็ได้มาประชุมชุมนุมต๋ามวัดวาอาราม ทุกวันศีลทุกวันพระ โอกาสตี้เฮาต้านตังหลายได้กระทำบำเพ็งหื้อเป๋นไป ยกมือพนมกรกราบไหว้นำมายังปฐมอามิสปูจา แต่งตั้งไว้หน้าเหนือขันปั๋นเป๋นห้าโกฏฐาก โกฏฐากเบื้องต้นหัวตีปู๋จา พระมุนีต๋นผ่านแผ้วตี้ได้โอกาสมาแล้วจุองค์องค์ ปูนถ้วนสองมาถวายปู๋จายังพระสัทธรรมโมวาทานุสาสนี กำสอนอันลึกแลบอนง อันอ่อนละเอียดสุขุมาล หาตี้เสี้ยงสุดบ่ได้ มีอักขระ 41 ตั๋ว ตังคุณพระพุทธเจ้าห้าพระองค์ มีพระพุทธเจ้ากกุสันทะ โกนาคมนะ กัสสปะ โคตมะ สรี อริยเมตไตรเจ้า ขอเข้ามาอยู่ในเกล้าในผม ขอพระพรหมมาอยู่ในเบื้องบ่าซ้าย พระนารายณ์มาอยู่เบื้องขวา พระคงคามาเป๋นน้ำลาย พระพายมาเป๋นลมปาก พญานาคจุ่งมาเป๋นสร้อยสังวาล พระกาฬจุ่งมาเป๋นดวงใจ๋ พระสูตร พระวินัย พระอภิธรรมา จุ่งเข้าสู่ต๋นตั๋วแห่งผู้ข้า ขอเจ้ามาอยู่พระพิมพาสารูปจุต๋นจุองค์องค์ องค์เก่าองค์ใหม่ องค์ใหญ่องค์น้อย พระเจ้าทันใจ๋ พระมหาอุปคุต พระมหาสีวลี พระมหากัจจายนะ พร้อมตังพระพุทธเจ้าอัฏฐวีสติสังขยาว่าได้ 28 องค์ พระองค์ตัณหังกะโล คือพระตัณหังกะราชเจ้า มหาวีโร ตนมีเพียรอันมาก เมธังกะโล คือพระเมธังกรเจ้าราช มหายโส ตนมียศโยชน์อันมาก สรณังกะโล คือพระสรณังกะระเจ้า โลกะหิโต หื้อตนเป๋นประโยชนะแก่โลก ทีปังกะโล คือพระเจ้าทีปังกร สุตินทะ สุตินทะโล ได้ลอยเสียแล้ว ปาปัง ยังบาปตังมวล โสภิโต คือพระโสภิตเจ้า สัตว์เจ้า พระคุณสัมปันโน ตนประกอบด้วยคุณอันมาก ตราบต่อเต้าเถิงเติง พระสักยมุนี มุนีโคนะมะปุงคะโว เกิดมาในท้าวสักยราช ตนเป๋นเต้าใหญ่กว่าปุคคลานัง แห่งบุคคลตังหลาย 80,000 ขกูล เป๋นปริโยสาร ผู้ข้าน้อมนมัสการ ขาบไหว้ยังพระองค์แก่นไท้ ได้ยอดศาสดา พร้อมตังอักขระพยัญชนะ 21 ตั๋ว คือหากเป๋นรูปธรรมนามธรรมในตั๋วแห่งผู้ข้า นะโมพุทธายะ นะกะโล กะกุสันโธ โมกะโล โกนาคะมะโน พุทธะ พุทธกะโล กัสสะโป ทากะโล โคตะโม ยะกะโล อริยเมตไตรโย อนาคโต นะกะโล คือได้พระพุทธเจ้ากกุสันทะมาตั้งอยู่ยังต๋าเบื้องขวาแห่งมนุษย์โลกตังหลาย โมกะโล คือได้พระพุทธเจ้าโกนาคมนะมาตั้งอยู่ยังต๋าเบื้องซ้ายแห่งมนุษย์โลกตังหลาย พุทธกะโล คือได้พระพุทธเจ้ากัสสปะมาตั้งอยู่ก๋างหลังแห่งมนุษย์ตังหลาย ทากะโล คือได้พระพุทธเจ้ากัสสปะมาตั้งอยู่ในสะดือแห่ง แต่งตั๋ว เครื่องแต่งตั๋วแห่งมนุษย์ตังหลาย ยะกะโล คือได้พระศรีอริยเมตไตรเจ้ามาตั้งอยู่หน้าผากแห่งมนุษย์ตังหลาย อนาคโต ต๋นอันจักมาโผดผายเมื่อปายหน้า บัดนี้ผู้ข้าตังหลายขอสังวาสสวธิยาย จ๋ำเริญเมตตาภาวนา และฟังธรรมเตสนาเรื่องหมูหินผูกตี้เจ็ด หื้อสำเร็จสัมฤทธิ์ดังเจโตปณิธานจิตใจ๋แห่งผู้ข้า ดังได้จินตนาโอกาสมาแต๊ดีหลี กายะตั๋วเล วจีตั๋วเล มโนตั๋วเล สัญจิจะ อสัญจิจะ อะตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน เอาละญาติโยม โอกาสพระเจ้าหลายประก๋านเอามารวบรวมกั๋น ก้อยฟังกั๋นไปเรื่อยๆ มีเป๋อเลอะเยอะแยะมากตำรา ญาติโยมก็ฟังกั๋นไปเนาะ ฟังแล้วเอาสาระ ฟังได้เรื่อง ฟังฮู้เรื่อง ฟังแล้วปฏิบัติไปต๋ามเรื่องของเก่าของเกื้อ บ่ใจ้ว่าของตี้ว่าแต่งคนเดียว ครูบาอาจ๋ารย์หลายรูปหลายต๋น อันนี้ก็ครูบาเจ้าอำเภอแม่แตง ครูบาธรรมจัย ธรรมชโย วัดต้งหลวง อันนี้ก็เป๋นหน่อเนื้อเจื้อไขของคนละปูน บ้านสันป่าสัก ต้านไปฮักสุมฮักษายา คนเป๋นไข้ได้ป่วย เจ็บไข้ได้พยาธิก็ได้เถิงแก่มรณภาพไป มีโอกาสก็ไปแวะไปเวียนไปไหว้ไปสักการะปู๋จา ครูบาเจ้า พระครูวรเวชวิสิทธิ์ ครูบาธรรมชัย ธรรมชโย นี่ อันนี้ก็ถือว่าอาตมาภาพก็เก็บหนังสือเปิ้นไว้นะ เปิ้นพิมพ์ไว้ก็พยายามเก็บเอาไว้ ก่อนใก้เอามาเป๋นตั๋วอย่างในก๋านสังวาสสวธิยาย หนังสือต่างๆ เป๋นของดีนะ เป๋นของดี เป๋นของเหมาะ เป๋นของงาม ตี้เฮาควรจะกระทำบำเพ็ญหื้อเป๋นไป เพราะฉะนั้นบัดนี้ก็จะได้ฟังพระธรรมเตสนาเนาะ เรื่องหมูหินผูกตี้เจ็ด เนื้อความจะเป๋นจาใดตั้งใจ๋ฟังเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงตังจาย ละลามแล้วแถวเฒ่า ตี้ปากั๋นฟังธรรมเตสนา จากรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุ FM 104.50 วัดฝายหิน ช่วงนี้ซ่อมรายก๋านจึงได้ส่งสัญญาณตางอินเทอร์เน็ต เฟซบุ๊ก ไลฟ์สด ส่วนแห่งปริญญาเอกวัดลาด วัดจ๊างก๊ำ ต๋ำบลมะกอก อำเภอเวียงเวรุคามป่าซาง จังหวัดละปูน อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอาธรรมเตสนาเรื่องหมูหินผูกถ้วนเจ็ดเตสนา หื้อญาติโยมสาธุชนเจ้าของกัณฑ์เตสน์ฟังไป และบ่ได้เป๋นเจ้าของกัณฑ์เตสน์ ก็ฟังเอาสาระแก่นสาร ฟังหื้อได้เรื่อง ฟังหื้อฮู้เรื่อง ฟังแล้วปฏิบัติไปต๋ามเรื่อง ใจ๋ใจ๋นั้นจุ่งจักมีเถิงเจ้า นิยายนี้จักกล่าวเถิงเจ้าหน่อโพธิญาณกับจันตะกุมารเสี่ยวเจ้า ได้เข้ายังจอดในเฮือนสองขา กั๋นเถิงวันมารุ่งเจ๊า ย่าเฒ่าก็แต่งดาโภชนะอาหาร มาหื้อสองกุมารหน่อเนาว่า รีบกิ๋นข้าวแล้วไปไวๆ วันนี้นางสายใจ๋ จักละลูกจักเก็บ ใจ๋ลูกเก็บเจ้าฟ้า จื้อนางหน่อลาลิลัวแดง มีพิมพ์แปงยศใหญ่ จักมาเก็บดอกไม้บุปผา ตังนางกัญญาคาค้อย และพวกน้อยปันนึ่งเป๋นทะลา 7 วันนั้นนา มาเนื้อเตื้อนึ่ง สูอย่าลังเลือจุ่งไปปัน แม่นว่าพวกน้อยนั้นหันใส่สูเจ้าเขาเตี้ยงเอาต๋ายจะแลนา เมื่อนั้นเจ้าบรมจารี หน่อไท้ได้ยินกำว่าลิลัวแดง ใจ๋ติดแฟงใฝ่ฮอย กึ๊ดขะค้อยใจ๋หวั่นแต่ปางหลัง จาดแล้วได้จ้วยนางแก้วตอกน้ำมัน กำมาตันจองไขว่ จักหื้อได้นางเนือง จักหื้อได้นางเมืองบะบุญเรืองต่อหน้าต่อเต๊า จึงไขกล่าวกำว่า กำจาว่า อย่ากั๋วเต๊อะแม่นาย เต๊อะนา ย่าเฒ่ากิ๋นข้าวแล้ว ข้าจักไปจะแลนา คันกิ๋นข้าวแล้วดีงาม เจ้าก็ทะลิความลูบต๊อง น้องว่าเจ็บต๊องเหลือใจ๋ ผิดอันใดบ่ฮู้ ขอป่อขอปาปัว จุ่งปั๋ญญาแล้วเยียวยา แล้วเยียะต๋า ผิดเหลือกนอนกิ้งเกือกไปมา ส่วนสองขาย่าเฒ่าของ ส่วนสองขาเฒ่าแก่ก็ฟังแต๊นักนา รีบเอาวายามาใส่ถามใจ๋ใจ๋ ว่าแควนกาแควนกวา เจ้าก็เยียะหลับต๋าดักอยู่ สองปู่ย่าก็ว่ายานี้ดีหลาย คนใดกิ๋นก็หายจุผู้ บ่ได้ใจ๋แข็งอู้ว่ายาดี เมื่อนั้นนางสาวจีไขฟ้าก็มาก่อนหน้า เป๋นบริวารเถิงประตู๋ ส่วนอุทยานภายนอก พวกหอกดาบคันแหน สองเฒ่าก็กำแขนแห่งเจ้า ยู้เข้าในเฮือนแล้วกล่าวเตือนถี่ถ้อยว่า อ้ายน้อยอย่าได้จ๋ามไอ เยียวเป๋นภัยอันใหญ่ เตี้ยงจักได้เถิงต๋ายจะแลนา เหยว่าแล้วก็หับประตู๋อยู่ภายนอก ยื่นคอออกดูนางตังบริวารหลายแหล่ แวดฮ้อมแห่นางมา ลูกสาวพญายศใหญ่ เด็ดดอกไม้มาจมแล้ว หื้อบริวารดมจุผู้ อย่ากล่าวจ๋ากล่าวอู้เสียงหวานแล้วขับขานข้าวจ้อย เสียงอ่อนอ้อยวอนหู เจ้าบุญจูอยู่ในห้อง ได้ยินเสียงขับร้องจึงตี๋ป่องดูตั๋ว ใจ๋นึ่งกั๋วใจ๋นึ่งใค่ไกล อดบ่ได้ก็ลงไปหานางกัญญามวลมาก เอากั๋นหนีจากไป ยานางใส่ใจ๋ลูกเต๊า ก็จึงกล่าวจาถามว่า ดูราจายงามหน่อเนา เจ้าจักไต่เต้าไปไหน ลูกเมืองใด ลุกเมืองใดมารอดตี้นี้ จุ่งกล่าวจี้ปันมาแด่เต๊อะ เมื่อนั้นเจ้าปรมะจารีหน่อเต๊าก็ไขกล่าวต๋ามมี หื้อชมชะลีหน่อไท้ได้ฮู้แจ้งไขว่จุประก๋าน สององค์การน้อยหน่อ ก็ตานถอย ก็ตานถอยต่อกั๋นไปมาโดยปริยาย หลายประก๋านต่างๆ นานา สองเจ้าสว่างบานใจ๋ก็มีหั้นแลนา ตี้นั้นพวกคนหาญ หันกุมารหน่อไท้อยู่ตี้ไกล นางเมืองเขายินเครื่องอาขนาด ถือออกดาบมาหาว่า อ้ายปาลาถอยไล่ โต้ษเมืองใหญ่เถิงต๋าย ข้าตังหลายเป๋น เขาตังหลายเป๋นหมู่เต้นสะสู้มาหา หน่อพุทธาต๋นองอาจ ก็เอาค้อนแส้หวายฟาดไปมา ฝูงเสนาล้มเต้าดิ้นดะด่าวโคยคราง เขาก็ยอมือวางใส่เกล้า ขอสุมาต่อเจ้าองค์คำ เจ้าก็มีกำผายโผด หื้อป๊นจากโต้ษตังต๋ายก็มีหั้นแลนา เมื่อนั้นเจ้าสั่งอำลายังสองขาปู่ย่าเฒ่า กับนางหน่อเนาลิลัวแดงว่า สายปี้แปงเหยหน่อลา วันนาปี้จักมาจ๊าแลนา ว่าอั้นแล้วเอาสหายแก้วขึ้นขี่หินคำ เอาค้อนแส้คำมาฟาด ทวนขนาดสามเตื้อ เป๋นหมูดีองอาจเหลื่อมมามาบดำนิล บินไปตางบั่นกว้างรอบควนรอบส่วนข้างอุทยาน 16,000 นาง ปอเต้าต๋นเต้าก็หายต๋าดาข้ามหินนะ ผาดอยใหญ่เข้าสู่ป่าไม้หิมพานต์ เถิงสถานเขตห้องประเทศท้องมัทธราช เวียงไจยามตะวันใสต่ำก้อย เขาก็หื้อหมูก้อยบินลงแล้ว สององค์เสี่ยวเจ้า ก็ไต่เต้าเตียวตามมา หมูดำเตียวจอมกว่าทะลาบต่อเต้าเถิงประตู๋นคร หื้อหมูนอนอยู่ท่า หมูก็พากหน้าเป๋นหินก็มีแล เมื่อนั้นหนอพระพุทธา ก็เจียรจากับเสี่ยวเจ้า ก้าวันพูกเจ๊าก้อยไปเฝ้าพญาวันนี้ดาใก้ค่ำ เฮาจะขอจอดยั้งอาศัยนอนในเฮือนขุนใหญ่ก่อนแล ว่าอั้นแล้ว ก็คลาดแคล้วลีลาไปยังเฮือนเสนาผู้ใหญ่ ยอมือไหว้ไขจ๋าว่า ข้าแด่เสนาผู้ใหญ่ อันเต๊าใส่ไว้ตางต๋า ข้าสองขามาเถิงรอด ขอยั้งจอดสักวัน ข้าใค่หันปี้ข้าหื้อเจ้า จื้อเจ้าหน่อลาขัตติยวงศา ได้ยินมาถ้วนถี่ว่าปี้ข้าอยู่ตี้นี่มีจา ว่าอั้น ตี้นั้นเสนาหลวงก็ตอบแก้ว่า เตี้ยงแต๊บ่ไกลกา อันว่าขัตติยวงศาน้อยนาฏ พญาอินทาธิราชหากนำมาปั๋นพระจอมธรรมเจ้าฟ้ากับไพร่ฟ้าประชา ได้นำมาจากต้าน้ำบอกเสียงซ้ำต๋ามมีแล้ว ก็ปูกสาลีผ้าลวด แก่เจ้าน้อยนาฏองค์คำ ยกโภชนามาตำต่อสู่เจ้า ตำสู่เจ้า กันกิ๋นข้าวแล้วแล สองหน่อแก้วก็ม้อยหลับไป ก็มีหั้นแลนา รัตติยา กันว่าคืนกันนั้นรุ่งแจ้งแล้ว เสนาแก้วคนหันก็นำเอาสองกุมารหน่อเนาไปไหว้พระเจ้าพญาว่า ข้าแด่มหาราชะเจ้า ตนเป๋นปิ่นเกล้าประชา อันว่ากุมารนี้นามาเล่าว่าจักมาเซาะหาปี้เจ้าจื้อขัตติยวงศา ว่าอั้นแลนา เมื่อนั้นเจ้าขัตติยวงศาหน่อเต๊าก็จึงกล่าวเจียรจาว่า ดูราจายหน่อเล่า สูจักไต่เต้าไปไหน ลูกตี้ใดมาและรอดมานี้ จักกล่าวจี้ปั๋นมา ปิต๋ามารดาแห่งเจ้ามีข้ามีโคตรเหง้าเจื้อสันใด จุ่งจักไขบอกกล่าวหื้อแก่เต๊าบัดเดี่ยวนี้เต๊อะ เมื่อนั้นเจ้าปรมะจารีหน่อไท้ก็นบน้อมไหว้กล่าว ต๋ามมีเป๋นดั่งพระราศีป้อไท้ได้สอนบอกไว้แต่ปายหลัง นำมาหื้อเต๊าฟังถ้วนถี่ บ่มีตี้สังกา ก็มีหั้นแลนา เมื่อนั้นเขาเจ้าขัตติยวงศาปี้ไท้ก็ได้ยินกำมาน้องกล่าว บ่ฟั่งฟ้าวจะถามว่า ดูราจายงามน้อยเนาะ น้อยน้อย เจ้ามากล่าวถ้อยว่าเป๋นปี้น้องกั๋น เจ้ามีอันใดเป๋นสำคัญนั้นเล่า หรือว่าเจ้ามีอันใดเป๋นสักขีนั้นจา ว่าอั้น เมื่อนั้นเจ้าปรมะจารีหน่อนาก็เอาผ้ากาสีอันเตวีแม่ไท้หากหื้อไว้แต่เดิมมาหื้อยื่นหื้อพญาเล็งผ่อก็เต๊าก็ว่าแม่นแต๊ดีหลี จึงเอาผ้ากาสีแห่งเต๊ามาเตาะต่อ ก็เป๋นว่าแม่นแต๊บ่ไกลกา อันว่าสาผ้าสองผืนนั้นนา ใสบ่เศร้าลวดต่อเต้าเข้า ลอดต่อเข้าติดกั๋น เสนาหันมวลมาก เขาก็กึ๊ดหลากอัศจรรย์ก็มีแล เมื่อนั้นเจ้าขัตติยวงศาปี้ไท้กอดเอานางไว้แล้วร้องร่ำไห้เจียรจาแสนโศกา ถูกต้องสองปี้น้องพรากเสียกั๋น หน้าบุญตันมาไขว้จึงปะใส่ตี้ลูน บ่หายสูญต๋ายจาก ก็หากเป๋นแต่หน้าบุญแลนา ตะมะถัง ปะกาเสนโท สัตตา อาหะ สัตตา สัพพัญญู ตนผ่องแผ้วผ่าแป๊แล้ว ยังพญามารจักไขนิทานมาหื้อแจ้ง พระจึงแสดงเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย ในเมื่อ ดูราภิกขุตังหลาย ในเมื่อสองสายใจ๋ปี้น้องมาสู่ห้องกั๋นหัน หันกั๋นใจ๋ติดพันบ่พราก น้ำต๋าหากไหลนอง สองผู้ตอนปี้น้องตุ๊กข์ถูกต้องโศกา นางกัญญา 60,000 นาบ่จื้นสักคน ตังป้อต๋นและแม่ไท้ก็ร้องร่ำไห้ปั่นไปมา มีหั้นแลนา เมื่อนั้นพญาต๋นเป๋นป้อและแม่เก็บเจ้าก็หื้อแต่งเครื่องเข้า ทูลขวัญต๋ามโบราณแต่ก่อน เปื้อจักทูลขวัญเจ้าน้อยอ่อนปรมะจารี ครั้นแต่งดาดีพร้อมแล้ว เต๊าต๋นแก้วก็กล่าวพรดีว่า สรีสวัสดีจุ่งจักมีแก่เจ้า หื้ออยู่เตี้ยงเต๊าตี้ข้า หื้อมีอายุ 100 เข้า 20 ขวบวรรษา หื้อได้เป๋นเจ้าแก่เงินคำกำพร้านั้นนา อย่าได้มีไกล หื้อได้หลีกเว้นเสียไกล หื้อมีใจ๋ลาภกว้าง หื้อมีใจ๋ลาภกว้าง หื้อได้เป๋นเจ้าจ๊างปราบบุรีแด่เต๊อะ ว่าอั้นแล้ว เต๊าต๋นแก้วยอดหอคำ ก็หื้อสองบุญนำปี้น้อง ได้อยู่ห้องสืบปารา ส่วนจันตะเสนาเสี่ยวเจ้า ก็หื้อได้เป๋นอามาตย์เก๊าขุนเมือง นั่นแหละนา เมื่อนั้นเจ้าปรมจารีน้อยหน่อ เอาสมป่อยป้ออินตาออกมาหื้อแก่ปี้ แล้วกล่าวจี้ไขจาว่า ขุนอินตา เจ้าฟ้าต๋นปราบลาแห่งสวรรค์ เอามาปั๋นแก่ข้าน้อย เมื่อข้ายังน้อยไปบ่ฮู้กำ ละสีดำต๋นป้อก็เก็บห่อไว้ฮักษา ขุนอินตาสั่งไว้ว่า ฝักนึ่งหื้อแก่เจ้าปี้จายต๋น ฝักแหมนึ่งนาผายแก่เจ้าปี้ ว่าฝักนึ่งหื้อแก่ต๋นจาย ฝักนึ่งผายแก่เจ้าปี้ ฝักนึ่งหื้อปลูกตี้นา ปลูกตี้นี่ มัทธราชนคร เจ้าก็สอนมนต์เป่าสมป่อยหื้อปี้เจ้าก้อยจ๋ำเอาก็มีแล เมื่อนั้นเจ้าก็ไขกำเล่าแห่งเจ้า เจ้าค้อนแสวายคำ มีคุณนำนักโสดแม่นประโยชน์ โดยสัตว์บนอากาศ เอาค้อนฟาดปายบน สัตว์บินบนนา มวลนาหมู่สะสู่พร้อมนา มาหาแม่นว่าประโยชน์ โดยสัตว์นานา ในน้ำเอาค้อนฟาดซ้ำสามตี้ สัตว์ตั๋วมีในน้ำ ก็พร้อมจุละก้ำแล่นมาหา แม่นใค่ได้สัตว์นานาในป่า เอาค้อนนี้จะเอาค้อนจี้กว่ากวัดไกว สัตว์ตั๋วใดพร่ำพร้อม ก็น้อมเข้านามาหา แม่นข้าศึกมายายหยาด เอาค้อนฟาดดักกวัดไกว ข้าศึกต๋ายล้มต้าว ดินดะด่าวไปมา แม่นหินผามีรูปต่างๆ คือรูปจ๊างม้าและงัวควาย เอาค้อนวายมาตี๋ฟาด ก้อนหินหากมีใจ๋จักบินไปบนอากาศ คาลี่ก็หากขี่หมู่หินมาแลนา ว่าอั้น เมื่อนั้นเจ้าขัตติยาวงศาปี้ไท้มักใค่หันหมู่หินสองนรินทร์ปี้น้อง ลงจากห้องหอใจ๋ลอดเติงในหินใหญ่ เจ้าน้องไท้ก็คือปี้ขี่ตางหลัง เอาค้อนวายค้ำมาฟาดทวนขนาดสามกำ เป๋นหมูดำตั๋วกาบินขึ้นฟ้าบัดเดียว พัดเกี่ยวเวียงสอง มาพัดเวียงเสียงก้องดังทั่วท้องมัทธราชเวียงใจ๋ คนหลั่งไหลเหยาะเยือ ผ่อออกปากล่อต๋ามกั๋น พ่องก็ว่าจ๊างสารบินมาฮอด พ่องก็ว่านกหัสดีลิงหลอดสอดคนเอา สอดเอาคน พ่องก็ว่ายักษ์ต๋ามนมาลา พ่องก็ว่าม้ามณีกากเจ้าสุทธโน เอากั๋นดูว่าจุผู้จุมผู้ฮู้ ก็ว่าเสียงหมู่หินแห่งเจ้านรินทร์น้องเต๊าเขาเดือดเศร้านั้นเมือง ก็มีหั้นแลนา กั๋นหมูมาเถิงหอคำปราสาท เจ้าก็หื้อหยาดน้ำลงดิน เอาก็หยาดลงดินก๋ายเป๋นหินดั่งเก่า ก็มีหั้นแลนา ลำดับนั้นไปไปนา นับว่าได้ 7 เดือน พระบุญเรืองผู้น้องก็โศกต้องโศกา มีปิยาใฝ่ฮอง เถิงนางนาฏน้องลิลัวแดง ใจ๋ฮักแปงขนาด จึงขอโอกาสต่อปี้พญา ว่าข้าแด่พระปี้เป๋นเจ้า ว่าข้าน้องเนาว่าจักไปหื้อ สู่หอใจ๋ปราสาทแห่งนางน้อยนาฏลิลัวแดง อันมีในแขวงสังกัสสะนคร แลนา ว่าอั้นแล้วต๋นแต้วก็ลงไปเถิงในหินใหญ่ เอาค้อนใส่สามกำแล้ว หมูดำองอาจ บินขึ้นอากาศบัดเดียว รีบเร็วไวไวว่อง เจ้าก็จึงสั่งหมู่หินว่าอย่าบินไวนักกว่า อย่าหื้อเสียงสานั้นเนือง ก็ไปเถิงหอนาง ไปเถิงหอนางเมืองยามคาบ ทุกผู้พร่ำหลับนอนก็มีหั้นแลนา เจ้าก็บอกหมู่หิน บินไปอยู่ตี้ประตู๋ป่องตักฮ้องบอกสัญญา นางก็ลุกมาบ่จ๊าไขประตู๋ ถ้าคนจายเจ้าบนภายหน่อลา ก็หื้อหมูอยู่ท่าตี้สองหน้าติดขาตี๋นบันได แล้วก็ขึ้นไปสู่ห้องตี้นาฏน้องนางนอน ก็มีหั้นแลนา เมื่อนั้นนางนาฏน้อยก็กล่าวถ้อยเจียรจาว่า คนจายนี้นาจ้างเลี้ยว จ๋าผู้เกี่ยวคนญิงกำข้านิ่งจ๋าผ่อย จ้างมักห่ออ่อยกำดี ข้าหันมีหลายแหล่ แม่ญิงยาจ้างเสียตั๋ว ข้ายินกั๋วแลปี้ จายโลกนี้หากเหมือนกั๋น ลางคนหันบ่มีกู้แล้ว เป๋นเมียแก้วยอดญิงงาม มีลูกสองสามยังเอาใหม่ ละลูกไว้หนีไก๋ หัวใจ๋จายบ่มั่น ลางคนนั้นจ้างบุบจ้างตี๋ ด่าเมียหนีใจ๋ใจ๋ เมียเป๋นไข้ก็บ่ผ่อจ๋ำต๋าย เหตุใดใจ๋หมายใค่ได้ นางผู้ใหม่มานอนแอม ลางพ่องแห่มาน้องแนมแอ่วเล่น นาลบหลีกเว้นก๋านเดือน บ่หื้อเมียเบือนหนีจาก อันนี้หากมีหลาย ข้ากั๋วเป๋นจายดั่งอั้นแลปี้เอย เมื่อนั้นเจ้าปรมจารีก็มีปีติตอบถ้อย ว่าดูรานางนาฏน้อย บุญขวางกำได้กล่าวไว้ กำนั้นไซร้มีแต๊เป๋นจริง จายและญิงหลายผู้ก็ปี้ก็หากฮู้ว่ามันนาเหมือนกั๋น บางคนหันเล่นจู้ เมื่อผัวบ่อยู่ไปก๋าน บางคนหันใจ๋บาป มักขนาบผัวขวัญ มักนอนวันแอ่วบ้าน มักกล่าวตานนาขวัญผัว มีหัวยี่เห่า มีหัวยี่เห่าไต่เป๋นไข้กว่าตังตั๋ว ผัวว่าสังบ่ได้เยียะนาใก้ เตียวดังหอเฮือนนา บ่หันกวาดเพียวว่าขี้แกมเยี่ยวลุยลาย ทวนจ๋อนายลายเรื่องฟุ้ง ทวนจ๋อจ้อนนะยายเลี่ยฟุ้ง ถ้วยจ้อนนะยายเลี่ยฟุ้ง ตี้นอนยุงหมดหลาย บ่ฮู้จักพายแผ่ แก่ปี้น้องวงศา ข้าหาปูป๋าใจ้ใจ้ บ่เข้าใก้ตางบุญ บ่ฮู้คุณป้อแม่ มีนักแต๊เหลือหลายแลนางเหย ว่าอั้น เมื่อนั้นนางนาฏน้อย ได้ยินน่ะกล่าวถ้อยก็ใค่หัวว่า ภิว่าตั๋วแห่งข้า เหมือนดั่งว่ามาแล้ว อันเจ้าหน่อจั๊นปี้ยังจักเปิงแลลือ อันว่าสองหน่อต๊าว ก็แก้กล่าวซึ่งกั๋นไปมา เถิงเวลาเดิ็กลอดแห่งเหมย ตกทอดมุงเมืองไข่ขันเนืองหมี่เซ้า สองหน่อต๊าววิงวอนพระภูธรยศยิ่ง ก็จิ่งสั่งอำลา แล้วไปหาหมูหินผีบินขึ้นอากาศ เถิงมัทธราชเวียงไจ ก็มีวันนั้นแหละนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุ หมูหินผูกทวนแปด ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละ ญาติโยมสาธุชนตี้ฟังวิทยุตาง FM 104 ก็ดี เฟซบุ๊กไลฟ์สดก็ดี ของพระเรียนเอกวัดราชนธรรมเตสนา เรื่องหมูหินผูกตี้เจ็ดจบลงไปแล้ว ซึ่งน้ำธรรมคำสอนส่วนนี้เป๋นเรื่องสอนจิตสอนใจ๋ เกี่ยวกับตระกูลพระมหากษัตริย์ในสมัยพุทธกาลบึกดำบรรพ์มาแล้ว หน่อโพธิญาณจันทกุมารเสี่ยวเจ้าได้เข้ายังจอดในเฮือนสองขา สืบมาตั้งแต่ผูกตี้หก เจ้าอยู่ในสวนอุทยาน เปิ้นก็มีสองตายายอยู่ตวยกั๋น ก็มีต๋นนี้ อันพระเจ้าจันทเตวีนี่ก็ จันทกุมารนี่ก็มาแอ่ว หาพระมาป๊อบพับค่ำ เออ มายังบ้านอุ้ย สองตายายอยู่นี่ ค่ำมืดไปไหนบ่ได้ กิ๋นข้าวน้ำข้าวงายเรียบร้อยแล้วก็จะไปต่อ ทีนี้ก็ติลัวแดงเปิ้นก็มาแอ่ว มาแอ่วในสวนอุทยาน สองตายายนี่เปิ้นเฝ้าสวนอุทยานของพระมหากษัตริย์เนาะ ลูกสาวเก็บเปิ้นก็มาแอ่ว มาผ่อนะ เออ นิลัวแดงก็ คนตี้เปิ้นได้ยินได้ฟังน้ำธรรมกำสอนจันทะ จันทะกุมารก็ เออ สมัยก่อนเฮาเป๋นคนได้ไปตอกน้ำมัน กำมาตันมาจ้องไว้ เปื้อจะได้เป๋นนางเมือง พระบุญเรืองหน่อเต๊าก็ใค่ว่า อย่ากั๋วเต๊อะนะ ย่าเฒ่า ถ้ากิ๋นข้าวแล้วเฮาจึงจะไปละ เนี่ย อู้กั๋นไปอู้กั๋นมา ทีนี้ว่าเปิ้นใค่หันนางลิลัวแดง ก็เลยแกล้งเป๋นเจ็บต๊อง เจ็บหัว เจ็บหั้นเจ็บนี่ ปู่ย่าตายายสองคนนี่ก็ปาเซาะยามาหื้อ กิ๋นยาแล้วก็นอนหลับเหีย จะได้มีพละก๋ำลังอย่างอั้นอี้ ก็ว่าไปนั้นนะ เมื่อนางใค่หันนางลิลัวแดงก็ปาสอดส่องผ่อตรงนั้นตรงนี้ ว่าจะไปออกมาเน่อ อยู่ในเฮือนหั้นเนาะ สองตายายนี่ก็ยู้เข้าเฮือนปิดประตู๋ขังเหีย สองตายายก็อยู่ตางหน้าบ้านหน้าจอง ก็เลยหันนางพญาตี้มา นางลิลัวแดงนี่ออกมา พร้อมกับสนมปันบันบริวาร ปากั๋นมาชมสวนอุทยานดอกไม้อย่างอั้นอันนี้ อย่างตี้เฮาได้ยินเพลงเปิ้นว่านั่นน่ะ มวลดอกไม้อย่างอั้นอย่างอี้ตี้ในสวนอุทยานน่ะ พวงผกา จำปา จำปี้ อย่างนั้นน่ะ ตี้มันมีเพลงอยู่นะ เรื่องเกี่ยวกับดอกไม้ชมสวนนะ อันนี้ก็ถือว่าเป๋นนิทัศนะนิทาน หลังจากนั้นนางก็ปะกั๋นว่า เออ อู้กั๋นไปอู้กั๋นมา ก็เดี๋ยวจะไปหา มาค่ำมาคืนก็ดี ก็ปากั๋นใค่อดลงไปหานางกัญญา ก็แตกตื่นสะดุ้งตื่นกั๋นล่นไปหา หมู่เสนาอามาตย์ก็ปากั๋นเอาอันหอกดาบเข้ามาหา ปืนผาหน้าไม้ส่องจะยิง เจ้าจันทะกุมารนี่ก็เลยเอาค้อนแส้หวายคำฟาดไปฟาดมา แกว่งไปแกว่งมา หมู่ทหารตังหลายก็กั๋วยอมก๊านเนาะ พอในตี้สุดก็เลยไว่ไปไว่มา หมู่เสนาล้มต้าวดิ้นด้าด้าว เอาเสนาอามาตย์ขึ้นขี่ เอาเสี่ยวขึ้นสหายขึ้นขี่ค้อน เอาขึ้นขี่หมู่หิน ตั๋วดำนั้นก็ค้อนข้าแส้ฟาด ถ้วนสามที หมู่ก็บินวนตังหมู่เสนาอามาตย์ตังหลาย เรียบร้อยแล้วก็บินไปสู่เสด็จห้องเมืองมัทธราชเวียงไจ ยามตะวันใสต่ำก้อย เจ้าก็หื้อหมู่ก้อยบินลง แล้วสององค์เสี่ยวเจ้าก็ไต่เต้าเตียวนำไป หมู่ดำเตียวจอมกว่าตลาบต่อเต้าเถิงประตู๋นคร เมื่อหมู่นอนอยู่ท่า หมู่ก็พากหน้าเป๋นหินก็มีแล เมื่อนั้นหน่อพระปุตตาก็เจียรจากับเสี่ยวเจ้า วันพูกเมื่อเจ๊าเฮาก้อยไปเนาะ วันนี้มันค่ำแล้ว ก็ปากั๋นล่อยม้อยหลับไปยังอาสรม บนเฮือนใหญ่ขุนพระเจ้า เจ้าบ้านเนาะ เสร็จแล้วเมื่อเจ๊ามาก็ตุ้งตื่นขึ้นมา พระจอมธรรมเจ้าฟ้ากับไพร่ฟ้าประชาชนนำมาต้าน้ำ บอกเสี้ยงตั้มต๋ามมี แล้วก็ปูสะลีละลวด แก่เจ้าน้อยนาฏองค์คำ ยกโภชนะมาตำสู้กิ๋นข้าวน้ำจ้ำข้าวงายเรียบร้อย ก็จะไปหาเจ้าพญา เจ้าพญาผู้เป๋นขัตติยวงศาปี้ไท้ ว่าได้ยินน้องกล่าวแล้วฟั่งฟ้าวมาถามหา ว่าดูราใจ๋งามหน่อน้อย เจ้ามากล่าวถ้อยนี้มีหยังเป๋นสักขีพยานพ่อง หรือว่าเจ้าเป๋นอันใดสักขี เป๋นสักขีนั่นจา ว่ามาแล้วเจ้าปรมราจารี วัดปรมจารี ก็เอาผ้ากาสีอันเตวีแม่ไท้ยื่นหื้อกับตั๋วต๋น ผู้ตี้เป๋นปี้เล็งผ่อเต้าก็ว่าแม่นแต๊ ดีหลี จึงเอาผ้ากาสีมาเตาะมาต่อก็ว่าแม่นแต๊บ่ไกลกา อันว่าผ้าสองผืนนี้นาใสบ่เศร้า ลวดต่อเข้าติดกั๋น เสนาหันมวลมาก แล้วเขาก็กึ๊ดหลากอัศจรรย์ก็มีแล เจ้าขัตติยวงศาปี้ไท้ กอดเอาน้องไท้แล้วร้องร่ำไห้เจียรจ๋า แสนโศกาถูกต้อง สองปี้น้องพรากเสียกั๋น นาบุญตันมาไขว้ สังจึงพระใส่ตีลูน บ่หายสูญต๋ายจาก ก็หากเป๋นแต่นาบุญและนาตะมาถังประกาเสนโตเนาะ ใจ๋ติดหวันบ่พราก น้ำต๋าหากไหลนอง สองผู้ทอนปี้น้อง ยังตุ๊กข์ถูกต้องโศกา นางกัญญา 60,000 หน้าบ่จื้นสักคน ตังป้อต๋นและแม่ไท้ ก็ร้องร่ำไห้ปั่นไปมานั่นแหละนา เมื่อนั้นพญาต๋นป้อและแม่ก็เก็บเจ้า แต่งเครื่องเข้าทูลขวัญ ต๋ามโบราณตี้เปิ้นได้ว่ากั๋นมา เสร็จเรียบร้อยก็ใค่จ๋า หื้อได้เป๋นอามาตย์เก๊าขุนเมืองเสนาเสี่ยวนั่นน่ะ เป๋นเสนาอยู่ต่อท่า บางทีบางครั้งก็นะ ใค่จ๋ากั๋นว่าขุนอินตาเจ้าฟ้า ต๋นปราบล่าตังเมืองสวรรค์ก็มาปั๋นแก่ข้าน้อย เมื่อข้ายังหนุ่มน้อยบ่ฮู้กำ ละสีคำต๋นป้อก็เก็บเอาห่อฮักษาไว้ ขุนอินตาสั่งไว้ว่า วักนึ่งหื้อแก่คน ไว้แก่คนจ๋นต๋าย วักนึ่งผายแก่เจ้าปี้ วักนึ่งก็หื้อลูกตี้นี่มัทราชนคร แล้วเจ้าก็สอนมนต์เป่าส้มป่อย หื้อปี้เจ้าก้อยจ๋ำเอาเต๊อะ ถัดนั้นเจ้าก็บ่ใค่จ๋าว่าเจ้ามีค้อนแส้หวายคำ มีขุนนำนักโสด แม่นประโยชน์ด้วย สัตว์บนอากาศก็เอาค้อนฟาดปายบน สัตว์บินวนมวลหมู่ก็สะสู้พร้อมมาหา แม่นประโยชน์ด้วยสัตว์นานาในน้ำ เอาค้อนฟาดซ้ำสามตี สัตว์ตั๋วมีในน้ำก็พร้อมจุกำแล่นมาหา แม่นใค่หันสัตว์นานาในป่า เอาค้อนชี้กว่ากวัดไกว สัตว์ในไพรพร่ำพร้อมก็น้อมหน้ามาหา แม่นจะข้าศึกมามากมายหลายหยาด เอาค้อนฟาดกวัดไกว ข้าศึกต๋ายล้มระเนระนาด ดิ้นดะด่าวไปมานะ บนแม่นหินผามีรูปต่างๆ รูปจ๊าง รูปม้า รูปงัว รูปควาย เอาค้อนหวายมาตี๋มาฟาด หินนั่นก็หากมีใจ๋ จักบินไปบนอากาศ ข้านี้ก็หากขี่หมูหินมาแลนา เมื่ออั้นแล้วเจ้าขัตติยวงศาปี้ มาใค่หันหน้าหันหมูหิน สองนรินทร์จึงปี้น้อง จึงลงจากห้องหอใจ๋ ลอดเถิงในหิมพานต์บาใหญ่ เจ้าน้องไท้ก็หื้อปี้ขี่ตางหลัง เอาค้อนหวายคำมาฟาด แล้วก็ถ้วนขนาดสามตี เป๋นหมูดำตั๋วก้าบินขึ้นฟ้าบัดเดียว พัดเกี้ยวเวียงสามรอบ ทั่วห้องมัทราชเวียงใจ๋ คนหลามไหลดื้อผ่อ ออกปากล่อถามกั๋น พ่องก็ว่าจ๊างสารบินอากมาฮอด พ่องก็ว่านกอัสดีลิงสอดเอาคน พ่องก็เอายักษ์ต๋ามนมาเล่า พ่องก็ว่าม้ามณีกากเจ้าสุดธนู เอากั๋นดูจุผู้จุมผู้ฮู้ ก็ว่าเสียงหมูหินน่ะ ในตี้สุดพญาแปงก็นึกเถิงอยู่ตวยกั๋นแล้วก็โศกต้องว่า เออ ข้าเจ้ากึ๊ดเถิงหานางลิลัวแดง ซึ่งเป๋นคนงามในป่า ข้าเจ้าจะมีโอกาสจะไปหา เจ้าก็น้อง ตั๋วน้องก็ ปรมจารีก็เสกพุทธมนต์คาถาเสกในหิน ก็หินก็ปาเป๋นหมู บินไปหาผู้นางลิลัวแดง ซึ่งเป๋น อาจจะเป๋นบุรพกรรม กรรมเก่ากุศลเดิมเปิ้นสั่งสมกั๋นมา ก็จึงทำหื้อเกิดความสิเนหาความฮักระหว่างสองต่อสอง เสร็จเรียบร้อยก็อู้กั๋นจะปอเดิ็กปอเดิ่น ก็เลยขอลาปิ๊กบ้าน แต่วันแล้วก้อยมาใหม่นะ แล้วไก่ปอขันแล้วก็ปากั๋นไปเหียก่อน อำลาไปหาสู่ แล้วไปหาหมูหินบินวนโหนอากาศไปสู่เมือง กลับไปสู่เวียงมัทราชราชา ก็มีวันนั้นแล นิทธิตังก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแลนะ อันนี้ญาติโยมสาธุชนตี้อยู่ตางบ้าน คงจะบ่มีใผโทรมาเนาะ เพราะส่วนมากนี่ก็บ่ได้ฟังวิทยุกั๋น เฟซบุ๊กไลฟ์สดนี่ก็คงจะได้บรรยายธรรมะไปเรื่อยๆ ญาติโยมตี้ฟังตางเฟซบุ๊กไลฟ์สดก็โทรเข้ามาได้เนาะ อยู่จุดไหนม่องใด ปี้น้องตางเวียงป่าเป้าเนาะ ถ้าหากว่าฟังคลื่นนี้อยู่ก็โทรมาเนาะ 0861875325 0861875325 น้ำท่วมเป๋นจาใดพ่อง จุดไหนม่องใดของอำเภอเวียงป่าเป้า น้ำท่วมน้ำขังเป๋นจาใดพ่อง โทรเข้ามาเนาะ ตี้ 0861875325 ปี้น้องตางเวียงป่าเป้า ปี้น้องตางวังเหนือเนาะ ปี้น้องตางวังเหนือ ถ้าฟังอยู่ก็โทรมาได้เนี่ย ถ้าฟังเฟซนะ ตางเฟซ อยู่ตางปู๊น อยู่เป๋นใดพ่อง อากาศฝนตกอยู่ก่อ ตอนนี้ก็มืดก็ตก มืดก็ตก เป๋นช่วง เป๋นช่วง ตั้งแต่ 4 5 โมงก็มาเรื่อยๆ ตกมาเรื่อยๆ ญาติโยม เพราะฉะนั้นมีโอกาสก็โทรเข้ามาเนาะ ตี้ 0861875325 0861875325 นึ่งเสียงนึ่งสาย ก็มีญาติโยมโทรเข้ามาหลายสายนะ เ ปิ้นว่า แม่จันดี แม่นาเรือพะเยา โยมแม่บ้านแม่แตสันทราย แม่ทองใบ บ้านบ่อสร้าง แม่เพ็ญท่าช้าง นี่โทรเมื่อแลงแล้วนะ โทรเข้ามาเน่อ 0861875325 0861875325 บางคนเปิ้นฟังตางเฟซเนาะ ตางเฟซก็มีหลายผู้หลายคนตี้เปิ้นฟังอยู่เนาะ ตั้งแต่หัวค่ำ ฟังเมา ฟังเก่า ฟังใหม่ ทั้งนี้ทั้งนั้นก็เป๋นส่วนนึ่งซึ่งก๋ำลังใจ๋ แม่หลวงสายฝน จันทร์คุณะ คงจะสบายดีแล้วเนาะ แม่มาลี กัลยา คุณราตรี ค้าข้าวเนาะ มริวรรณ เจริญเนตร โยมพี่เจียงใหม่ โยมผ่องศรี แก้วฟั่น โยมกฤษณา ฟองมูลี มูลลีเนาะ แม่มุกดานี่ฟังเมื่อแลง เพราะฉะนั้นโทรเข้ามาเน่อ 0861875325 0861875325 ก็เดี๋ยวอาตมาภาพจะพักสัก 3 นาที 5 นาที ก็เดี๋ยวจะฉันน้ำ ก็เดี๋ยวจะเข้าต่อช่วงตี้สองเนาะ ซึ่งก็คงจะบ่มีใผโทรเต้าใดนัก เพราะว่าตางเฟซ ส่วนมากนี่ก็จะฟังกั๋นตางเฟซเอา ตี้เปิ้นอยู่ไก๋ สามส่วนนี่ก็คงจะฟังเฟซบุ๊กประมาณสองส่วนนึ่งนะ สองส่วนนี่ฟังวิทยุ ตี้เปิ้นโทรเข้ามาตั้งแต่หัวเมื่อวันนี่ก็เป๋นหกเจ็ดสาย ว่าบ่าเดี่ยววิทยุไปไหนเหีย 96 ก็บ่ได้ยิน 104 ก็บ่ได้ยิน อ๋อ พอดีเปิ้นซ่อมอยู่ วิทยุเปิ้นตั้งเสาใหม่ 104 96 นี่อินเทอร์เน็ตล่มตึงสองเครื่องเนาะ ก็เลยต้องหยุดกั๋นไป เพราะฉะนั้นญาติโยมสาธุชน ช่วงนี้อาตมาภาพจะได้พักฉันน้ำ ก็เดี๋ยวก็จะได้อู้ธรรมะต่อไปจนกระทั่งเถิง 4 ทุ่ม ญาติโยม วันนี้ก็ ช่วงนี้ก็ขอเว้นวรรคไว้เต้าอี้ก่อนเนาะ ขอบารมีเพิ่มพูน พระพุทธรูปขวัญแสนห้าองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มีแผ่นศิลาจารึกนานปี สุขสีขอพรถึงใจ อ้อละนา หมุนคลื่นมาฟังรายการ ธรรมะสืบสาน แผ่งานพุทธศาสนา พระมหาประสิทธิ์ แผ่ธรรมญาติโยมศรัทธา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาของวัดช้างคำ อารามน้ำตา ใต้ฟ้าหริภุญชัย ศูนย์รวมจิตใจชาวไทย แห่งในดินแดนล้านนา วัดช้างคำ อำเภอป่าซาง ลำพูนนั้นนา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาควงชนเลื่อมใส พระมหาประสิทธิ์ ธรรมาภินันโท พัฒนาสืบสาน ญาติโยมชาวบ้าน ลูกหลานร่วมแรงร่วมใจ พระพุทธมงคล ช้างคำยึดนำจิตใจ ญาติโยมศรัทธาใกล้ไกล สุขใจได้มาแห่งนี้ กราบพระพุทธรูปก่ออิฐถือปูน ขอบารมีเพิ่มพูน พระพุทธรูปขวัญแสนห้าองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มีแผ่นศิลาจารึกนานปี สุขสีขอพรถึงใจ โอละนา เชิญร่วม มาฟังรายการ ธรรมะสืบสานแผ่งานพุทธศาสนา พระมหาประสิทธิ์ แผ่ธรรมญาติโยมศรัทธา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาของวัดช้างคำ อารามน้ำตา ใต้ฟ้าหริภุญชัย ศูนย์รวมจิตใจชาวไทย แห่งในดินแดนล้านนา วัดช้างคำ อำเภอป่าซาง ลำพูน ล้านนา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาปวงชนเลื่อมใส พระมหาประสิทธิ์ ธรรมาภินันโท พัฒนาสืบสาน ญาติโยมชาวบ้าน ลูกหลานร่วมแรงร่วมใจ พระพุทธมงคล ช้างคำยึดนำจิตใจ ญาติโยมศรัทธาใกล้ไกล สุขใจได้มาแห่งนี้ กราบพระพุทธรูปก่ออิฐถือปูน ขอบารมีเพิ่มพูน พระพุทธรูปคนแสนหาองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มี แผ่นศิลาจารึกนานปี สุขสีขอพรพึ่งใจ โอละนา เชิญร่วมพิธีสืบชะตาหลวงล้านนา และบรรพชาอุปสมบทผลบุญยิ่งใหญ่ ส่งน้ำพระเจดีย์และบูรพาจารย์วัดช้างคำก่อนไกล ฟังตั้งธรรมหลวงสุขใจ ส่งท้ายในเดือนธันวา กราบพระพุทธรูปก่ออิฐถือปูน ขอบารมีเพิ่มพูน พระพุทธรูปคนแสนหาองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มี แผ่นศิลาจารึกนานปี สุขสีขอพรพึ่งใจ โอละนา หมุนคลื่นมาฟังรายการ ธรรมะสืบสานแผ่งานพุทธศาสนา พระมหาประสิทธิ์ แผ่ธรรมญาติโยมศรัทธา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาของวัดช้างค เอาละ ญาติโยมสาธุชนได้ยินได้ฟังน้ำธรรมคำสอนช่วงตี้สอง ต่อจากช่วงแรกก็ได้สวดมนต์ โอกาสเทพบุตรเทวดา ฟังพระธรรมเตสนา ช่วงตี้สองก็จะได้อู้เกี่ยวกับเรื่องของก๋านแผ่เมตต๋า เป๋นช็อต เป๋นช็อต เป๋นชุด เป๋นชุดใน หื้อญาติโยมสาธุชนได้ยินได้ฟัง เกี่ยวกับน้ำธรรมกำสอน ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้รจนาประพันธ์เอาไว้ เป๋นข้อเตือนจิตสะกิดใจ๋ว่า ความเจื้อของคนโบราณมีว่า โลกนี้มีเทพจื้อนั้นจื้อนี้เป๋นใหญ่ คอยก๋ำกับคุ้มครองมนุษย์ไว้ เรียกว่าท้าวโลกบาล มีสี่ท่าน ท้าวทัตตะรัฐะนะ ประจ๋ำทิศตะวันออก ท้าวตังสี่นะ ท้าววิรุฬหกะ หรือวิรุฬหก ประจ๋ำทิศใต้ ท้าววิรูปักขะ หรือวิรูปักษ์ ประจ๋ำทิศตะวันตก ท้าวกุเวร ประจ๋ำทิศเหนือ ท้าวโลกบาล ซึ่งเป๋นเทพเจ้าเหล่าเนี้ย ทำหน้าตี้ปกป้องผองภัยหื้อจาวโลกอย่างใด ป้อแม่ก็มีหน้าตี้ป้องภัยหื้อแก่เลือดในอกของตน คือลูกอย่างนั้น และท่านก็ทำเช่นนั้นมาก่อนใผหมด แม้ท้าวโลกบาลตังสี่นั้นจะเผลอ หรือบ่ยอมปกป้องเฮาก็ต๋าม แต่ป้อแม่บ่เกยลืมและบ่เกยละทิ้ง ท่านปกป้องเฮาตลอดมา ท่านปกป้องอย่างไร ข้อนี้จะต้องสาธยายกั๋นยาวหน่อย เพราะเป๋นเรื่องจริงตี้ผ่อบ่หัน แต่เรื่องจริงนี่แหละตี้เฮามักจะผ่อข้ามความสำคัญไป หรือทำเป๋นบ่ฮู้เสียเฉยๆ ก็มี เรื่องปกป้องลูกเนี่ย พอฮู้สึกจะทำได้น้อย และบ่ค่อยสนิทนักเหมือนแม่ แม่เท่านั้นน่ะ ท่านว่าทำสิ่งตี้ทำได้ยาก แต่แม่ต้องอดทนอดกลั้นทุกอย่าง นับแต่ฮู้ว่าลูกมาเกิดแล้ว เกยทานเผ็ดก็ทานบ่ได้ ต้องงด เกยทานของร้อนก็งด กั๋วลูกจะลำบาก เกยกระโดดโลดเต้นก็ต้องหยุด กั๋วพลาดพลั้งหกล้มไปจ๋นเป๋นอันตรายต่อลูกในต๊อง จะทำงานหนักก็กั๋วลูกจะทรมาน สารพัดตี้จะกั๋วตลอด คลอดออกมาแล้วก็ยังบ่หื้อห่างหูห่างต๋าได้เลย ประคบประหงมยิ่งกว่าไข่ในหินเสียด้วยซ้ำไป ชนิดนี้เรียกว่ายุงไม่ให้ไต่ ไรไม่ให้ตอม นั่นเชียวละ ละอ่อน ดึกๆ ดื่นๆ จะง่วงจะเพลียจะหนาวจะฮ้อนอย่างใดก็หากลูกร้องขึ้นมา แม่ป้อก็ต้องสะดุ้งตื่นและรีบดูลูก หาสาเหตุว่าลูกฮ้องเยียะหยัง เยียะหยังลูกถึงฮ้อง ลูกอู้บ่ได้สักกำ บอกบ่ได้สักนิดว่าเป๋นหยังจึงร้อง แม่ก็ต้องเดาเอาว่าต้องเป๋นอย่างนั้นอย่างนี้ แล้วทำไปจ๋นกว่าลูกจะหายฮ้อง หากยังบ่หายก็ต้องคอยปลอบคอยเอาใจ๋กั๋นอยู่นั้นแล้ว แม้ว่าลูกจะหลับต๋า หลับคาอกไปแล้ว แม่ก็ยังหาหลับได้สนิทไม่ แม่ทำอย่างนี้ ปกป้องลูกยิ่งกว่านี้ และทำมานับด้วย 10 ปี๋ คือตั้งแต่ลูกมีเท้าเต้าฝาหอย อย่างตี้อู้กั๋นจริงๆ พอลูกเติบใหญ่มีวัยอันสมควรแล้ว ความต้องก๋านของลูกเพิ่มขึ้น ทั้งตี้จ๋ำเป๋นและบ่จ๋ำเป๋น ยามหิวป้อแม่ก็หามาป้อน ยามเจ็บไข้พยายามเยียวยารักษา ยามร้องร่ำไห้ก็ใจ๊อ้อมอกและอ้อมแขน นั่นแหละเป๋นเครื่องปลอบประโลม หื้อหายเศร้าโศก คอยเอาหูเอาต๋าดูหูใส่ ทั้งในเวลาลูกจะกิ๋น จะเดิน จะยืน จะนั่ง จะนอน จะเล่น ว่าจะไปตางไหนเป๋นต้องชำเลืองต๋าผ่อตวย กั๋วลูกจะพลัดตกหกล้ม กั๋วเป๋นอันตราย กั๋วไปเสียทุกอย่าง กว่าจะปกป้องฮักษาอวัยวะต่างๆ ของลูกหื้ออยู่ครบมาได้จ๋นโตเนี่ย ป้อแม่ต้องเหนื่อยยากเหลือเกิน กว่าลูกจะรอดปากเหยี่ยวปากก๋ามาได้ ป้อแม่ต้องลงทุนลงแรงมากเหลือเกิน แล้วอย่างนี้จะยังบ่สมควรเรียกท่านว่าเป๋นพระเทพได้อย่างใด แต่ก็ประหลาดใจ๋อยู่เหมือนกั๋น ป้อแม่นะหวงแหนอวัยวะแขนขาของลูก ขนาดจะตี๋ลูกสักแป๊ะก็ต้องกึ๊ด กั๋วลูกจะเจ็บ ปกป้องมาทีบ่หื้อ มีรอยด่างพร้อย หรือลูกถูกขีดข่วนเป๋นบาดแผลในร่างกายของลูก แต่ลูกศิษย์ลูกกลับก๋ายเอา นำอวัยวะร่างกายส่วนนั้นๆ ไปสังเวย หรือรองรับคมมีด คมกระบอง หรือลูกปืนของคนอื่นโดยง่ายดายเหลือเกิน เวลาป้อแม่ตี๋ ทำไมบ่ชอบโวยวายร้องร่ำไห้ หื้อลั่นบ้านลั่น ไห้ไล่บ้านลั่นจอง ตี้ไปถูกตี๋หรือเตะต่อยมาหน้าต๋าเขียวบูด ปูดช้ำ ปูดดำ ทำไมชอบ ทำไมบ่เสียดายอวัยวะตี้ป้อแม่อุตส่าห์ปกป้อง และเลี้ยงดูมาจ๋นเติบใหญ่ แข็งแกร่งกั๋นเสียพ่องเลย ทำไมจึงทำกั๋นอย่างนี้ก็บ่ฮู้ น่าประหลาดแต๊ๆ ญาติโยมสาธุชน ท่านผู้ฟังตังหลาย บ่ใจ้เฉพาะร่างกายเต้านั้นตี้ป้อแม่ปกป้องหื้อลูก แม้จื้อเสียงของป้อแม่ก็บ่ค่อยป้องกั๋นไว้เสมอ กั๋วลูกจะเสียจื้อเสียเสียง กั๋วลูกจะบ่ดีเต้าเขา จะดูได้จากเวลามีใผมาด่าว่าลูกของตั๋วว่าบ่ดีอย่างนั้นบ่ดีอย่างนี้ ไปทำเสียอย่างนั้นอย่างนี้ หรือมาว่าเสียๆ หายๆ อย่างตี้เฮาต้านตังหลายทราบ หรือป้อแม่ต้องออกฮับแทนลูกก่อนทุกครั้งไป ปฏิเสธเป๋นพลวันตี้เดียวว่าบ่จริง เป๋นใผ บ่ได้ดู บ่ได้ลูกตั๋วมาเป๋นอย่างนั้นแน่ๆ ทั้งๆ ตี้ตั๋วเองยังบ่ได้สืบสาวราวเรื่องเลยตี้ว่าเขาอู้นะเป๋นจริงแค่ไหน แต่ก็ป้องกั๋นจื้อเสียงลูกไว้ก่อน นี่แลพระเทพต้องถูกของลูกละ จะหาตี้ไหนทำไมเช่นนี้ ทำได้เช่นนี้ นอกจากในบ้านของเฮา เพราะฉะนั้นญาติโยมสาธุชน อันนี้เปิ้นว่าป้อแม่มีหน้าตี้เป๋นเทพนะ ตี้คอยปกป้องฮักษา อันนี้เป๋นอุทาหรณ์สอนใจ๋หื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นลำดับไป ค่ำคืนนี้ก็คงจะได้บ่เหมิน ประมาณ 3 ทุ่ม 3 ทุ่ม 3 ทุ่มป๋ายสักหน่อย บ่าเดี่ยวนี้ฝนตกเนาะ ฟ้าแมบมะแล่มมะแล่มนั้น ญาติโยมสาธุชนตังหลาย ก็คงจะบ่ได้ออกเหมิน เพราะว่าอันตรายเนาะ กะลึ่งกะลึ่งมา ตะกี้มันบ่มีฟ้า มันมีเสียงฟ้าฮ้อง ฟ้าคาง บ่าเดี่ยวนี้ดันมีฟ้าฮ้องฟ้าคาง ก็ฮู้สึกว่ามีอันตราย กั๋วอันตรายเกิดขึ้น เพราะฉะนั้นจะได้อู้ต่อเรื่องของตะกี้อู้ป้อแม่เป๋นเทพ อันนี้มาอู้เถิงเมตต๋า ความเมตต๋า ใผๆ ก็อยากจะมีความสุข ใผๆ ก็อยากจะมีความสุข เพราะความสุขใจ๋นั้นน่ะเป๋นเรื่องตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องทำความเข้าใจ๋ว่าคนมีจีวิตคนทุกคนอยากจะมีความสุข แล้วอะหยังทำหื้อเฮาบ่มีความสุข กิเลสตังหลายในใจ๋ของเฮานี่แหละ อู้เถิงกิเลส บางคนอาจจะบ่ฮู้จักว่าอะหยังมันเป๋นกิเลส กิเลสแป๋ว่าความเศร้าหมอง หรือสิ่งตี้ทำหื้อเฮาใจ๋เฮาเศร้าหมอง ได้แก่ตั๋วโลภ ตั๋วโกรธ ตั๋วหลง ความริษยา ความหันแก่ตั๋ว ความถือตั๋ว เป๋นต้น จิตตี้ประกอบด้วยกิเลสบางครั้งก็หื้อความสุข แต่เป๋นความสุขตี้มีโต้ษภายหลัง กุศลธรรมอย่างนึ่งตี้ทำหื้อใจ๋เฮามีความสุข ก็คือจิตใจ๋ตี้ประกอบด้วยเมตต๋า มีไมตรีปรารถนาดีต่อตนเองและคนอื่น มีความฮู้สึกเป๋นมิตรสนิทสนมเกื้อกูล หวังประโยชน์สุขต่อผู้อื่น อะหยังตี้ทำหื้อเมตต๋า อะหยังทำหื้อเมตต๋าหายไปหรือบ่เกิดขึ้นในใจ๋เฮาล่ะ ความหงุดหงิดง่ายๆ โกรธง่ายๆ บ่ปอใจ๋ ขาดความยั้งคิด บ่ได้หนักแน่น บ่มีสติ และบ่มีขันติ และบ่หื้ออภัย ปล่อยใจ๋หื้อโทสะเข้าครอบงำเป๋นอาจิณ ใจ๋ตี้ถูกโทสะประทุษร้าย เพราะเฮาบ่มีสติ บ่เกยหื้อตั้งข้อสังเกต หรือดูจิตของตั๋วเอง คนเฮา หมู่เฮาหมั่นดูหมั่นพิจารณาในก๋านกระทำบำเพ็ญสิ่งเหล่าเนี้ย บ่อด หมั่นดูหมั่นบำเพ็ญดูจิตของเฮานี่ถือว่า เอาฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ เมื่อมีอารมณ์ตี้เป๋นเหตุมาหื้อบ่พอใจ๋มากระทบ เต้าสังเกตว่า ผ่อลงไปตี้ความฮู้สึกนึกกึ๊ด เฮาก็ปอจะหันความโกรธ ความบ่พอใจ๋ในจิตในใจ๋ของเฮา พระพุทธเจ้าตรัสไว้ว่า ความโกรธย่อมบ่ฮู้ตัน คนโกรธย่อมบ่ฮู้ตันว่าความโกรธนั้นน่ะ เป๋นภัยตี้เกิดขึ้นภายใน โต้ษเสมอด้วยความโกรธบ่มี ความโกรธเกิดจากความบ่อดทน ความโกรธหื้อเกิดสิ่งตี้บ่เป๋นประโยชน์ เมื่อความโกรธเกิดขึ้นแล้ว คนย่อมบ่หันประโยชน์ตนและผู้อื่น โต้ษเสมอด้วยความโกรธบ่มี คนโกรธแล้วมักอู้นัก คนโกรธย่อมอู้ ย่อมอยู่เป๋นตุ๊กข์ คนเฮาจะเจริญเมตต๋าได้นั้น ญาติโยมต้องหันโต้ษของความโกรธ ความโกรธนั้นก่อหื้อเกิดสิ่งตี้บ่เป๋นประโยชน์ ทั้งแก่ตนเองและผู้อื่น พุทธเจ้าทรงชี้หื้อหันว่า คนตี้ถูกความโกรธครอบงำแล้วไปโกรธและทำร้ายคนอื่นก็เป๋นคนตี้แย่อยู่แล้ว แต่คนตี้ไปโกรธตอบคนตี้บ่โกรธ คนยิ่งแย่กว่า เพราะเต้ากับไปยอมตกอยู่ใต้อำนาจของความโกรธแถมคนนึ่ง แทนตี้จะจ้วยกั๋นไปดับไฟ หรือความโกรธกลับไปส่งเสริมความโกรธหื้อกระจายออกไปนักขึ้น และอาจจะกลายเป๋นผู้ผูกเวรขึ้นแถมตวย ซึ่งก็เป๋นเรื่องตี้น่าพิจารณาต๋ามนัยยะตี้บัณฑิตนักปราชญ์ต้านกล่าวเอาไว้ ก๋านบ่โกรธตอบนั้นญาติโยมถือว่าเป๋นชัยชนะตี้ทำได้ยาก โบราณว่าแพ้เป๋นพระ ชนะเป๋นมารนะ เพราะคนชนะนั้นแพ้กิเลสของตั๋วเอง สงครามอันยิ่งใหญ่หลายครั้งทั่วโลกก็เป๋นเพราะอำนาจโทสะ คือความโกรธนี่เอง ตี้ทำลายทุกสิ่งทุกอย่างลงไป ปราศจากความเมตต๋าปรารถนาดี ทศกัณฐ์ตี้ว่ามีหลายหน้าหลายมือ ก็เป๋นสัญลักษณ์ของความโกรธนี่เอง เมื่อเฮาฮู้โต้ษของความโกรธและพยายามระงับแล้ว ต้องฝึกเจริญธรรมคือเมตต๋าอันเป๋นความฮัก ความปรารถนาดี เป๋นมิตรไมตรีเกื้อกูลหื้อเกิดประโยชน์สุข ทั้งแก่ตนและคนอื่นตวยนะ อันนี้อานิสงส์ของก๋านเจริญเมตต๋านี่เฮาก็ทราบกั๋นอยู่แล้ว อันนี้ความโกรธ ซึ่งสิ่งต่างๆ เหล่านี้เป๋นเรื่องเกี่ยวเนื่อง ปะติดปะต่อกั๋นตวย เรื่องของความแผ่ ความเมตต๋าตี้เฮาแผ่ เฮาปรารถนาอธิษฐานกั๋นเนี่ย แผ่เมตต๋า ก๋านแผ่เมตต๋าหื้อแก่ตั๋วเอง แผ่เมตต๋าหื้อกับตั๋วเองก่อนเป๋นสิ่งจ๋ำเป๋น และก็เป๋นก๋านง่าย เพราะโดยพื้นฐานแล้วทุกคนย่อมรักตั๋วเก่า แต่เพราะคนส่วนมากบ่ค่อยคำนึงเถิงข้อนี้ จึงทำร้ายตั๋วเองด้วยก๋านป่อยหื้อความโกรธทำร้ายตั๋วเองทั้งใจ๋และก๋าย ร่วมไปเถิงบุคคลตี้ตนเองรักตวย คนเฮาเมื่อป่อยหื้อจิตของเฮาตกอยู่ใต้อำนาจความโกรธบ่อยๆ ครั้งแล้วครั้งเล่า ซ้ำๆ ซากๆ ก็ทำหื้อจิตบอบช้ำหยาบกร้านโดยบ่ฮู้ตั๋ว และยังส่งผลเถิงหน้าต๋าผิวพรรณ ทำหื้อเศร้าหมองหมองคล้ำ กระทบไปเถิงสุขภาพแหมตวย ต้านจึงสอนหื้อแผ่เมตต๋าหื้อกับตั๋วเก่าว่า ขอหื้อข้าพเจ้าจงมีความสุข อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าเป๋นผู้ไม่มีเวรมีภัยกับผู้ใด อะเวโร โหมิ นะ ขอหื้อข้าพเจ้าไม่มีความเบียดเบียนกับซึ่งกั๋นและกั๋น อัพยาปัชฌา โหมิ ขอหื้อข้าพเจ้าไม่มีความทุกข์กายทุกข์ใจ๋ อะนีโฆ โหมิ นะ ขอหื้อข้าพเจ้ามีความสุข รักษาตนให้พ้นจากทุกข์ภัยด้วยเทอญ นะ สุขี อัตตานัง ปะริหารามิ เป๋นต้น ก๋านแผ่เมตต๋าหื้อกับตั๋วเองต้องทำด้วยจิตใจ๋ตี้ปรารถนาดี และเป๋นมิตรแก่ตั๋วเอง จริงๆ บ่ใจ้แค่เพียงมาสวดหรือท่องเอา ต้องใจ๊กระแสจิตส่งไปทั่วทั้งตั๋วตนและก๋ายในก๋านดำเนินชีวิตนะ หื้อพรตนและอย่างวิเศษตี้สุด หรือส่งกระแสจิตแห่งความรักความปรารถนาดี จากใจ๋หื้อฟุ้งไปตี้กระหม่อม หื้อฮู้สึกเย็น แล้วแผ่ลงมาเถิงหน้าผาก ตี้ดวงต๋าตังสองข้าง ตี้ใบหน้าลงมาตี้ลำคอ ลงมาตี้หน้าอก ตี้แขนตังสองข้าง ลงไปตี้ลำตั๋ว ลงไปตี้ขาตังสองข้าง ตลอดจ๋นป๋ายเท้า แล้วแผ่รวมไปหมดทั่วตังต๋น ตั้งแต่ศีรษะจรดป๋ายเท้า หื้อฮู้สึกมีความสุข เย็นสบายก๋ายสบายใจ๋ เมื่อแผ่เมตต๋าหื้อกับตั๋วเองแล้ว ก็ย่อมจะฮู้ว่าต๋นเองรักสุขเกลียดทุกข์ ผู้อื่น สัตว์อื่นก็รักสุขเกลียดทุกข์ฉันนั้นเหมือนกั๋น มีกำบาลีว่า อัตตานัง ปุปมัง กะเร นะ พึงเปรียบเทียบกับตั๋วเองเนี่ย ขั้นต๋อนต่อไปก็ฝึกแผ่เมตต๋าหื้อกับคนอื่น แผ่เมตต๋าหื้อแก่บุคคลตี้ต๋นรัก ก๋านแผ่เมตต๋าหื้อแก่ผู้อื่นนั้นแบ่งเป๋นสองแบบ คือแผ่เมตต๋าแบบบ่เจาะจง อโนทิสรณาเนาะ ก๋านแผ่เมตต๋าโดยแบบเจาะจง ก็คือโอทิสรณา ก๋านแผ่เมตต๋าหื้อคนตี้ฮัก เรียกว่าก๋านแผ่เมตต๋าแบบเจาะจง ลงในข้อตี้ 2.2 ก๋านแผ่เมตต๋าความฮักความปรารถนาดีหื้อกับคนตี้เฮาฮัก ย่อมจะกระทำได้ง่าย เจ้น หื้อป้อ หื้อแม่ หื้อปี้ หื้อน้อง ปี้ป้าน้าอา หื้อคนตี้ฮัก หื้อลูก หื้อหลาน หื้อเปื้อนๆ ขอหื้อเขามีความสุข หรือเจาะจงว่าเป๋นหญิง เป๋นชาย คนธรรมดา อริยชนก็แล้วแต่ แผ่เมตต๋าหื้อคนตี้เป๋นก๋างๆ นะ ไม่ใช่ไม่รักไม่ชังนะ ก๋านแผ่เมตต๋าในหื้ออย่างเนี้ย อย่างตี้ว่าเนี่ย อย่างตี้สามเนี่ย เรียกว่าก๋านแผ่เมตต๋าทั่วไป ทั้งฮู้จักและบ่ฮู้จัก ทั่วโลกจักรวาล สรรพสัตว์ตังหลาย เจาะจงและบ่เจาะจง เป๋นก๋านแผ่เมตต๋าแบบข้อตี้ผ่านมา คืออโนทิสรณา อโนทิสรณานะ สัตว์ตังหลายมีเปื้อนตุ๊กข์ เกิดแก่เจ็บต๋ายโดยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงอย่าได้มีความ จงมีความสุขเถิด อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลยเนี่ย สุขี อัตตานัง ปริหารันตุ เนี่ย จงมีความสุขกายสุขใจ๋ รักษาตนให้ป๊นจากทุกข์ภัยด้วยกั๋นทั้งหมดทั้งสิ้นเถิดเนี่ย สี่ แผ่เมตต๋าไปในคนตี้เฮาบ่ชอบ หรือคนตี้มีเวรต่อกั๋น ธรรมดาคนตี้เฮาบ่ชอบ นึกเถิงทีไรความโกรธ ความเกลียด ความเครียด ความแค้น จะเกิดขึ้นง่าย ยากตี้จะแผ่เมตต๋าไปหื้อ แต่เฮาแผ่เมตต๋าต๋ามข้อตี้นึ่ง เมตต๋าหื้อกับตั๋วเอง แผ่เมตต๋าหื้อกับคนตี้เป๋นตี้ฮัก แผ่เมตต๋าหื้อคนตี้เป๋นก๋างๆ บ่ฮักบ่ชอบ ด้วยประก๋านตังหลาย แผ่เมตต๋าไปคนตี้เฮาบ่ชอบ ย่อมจะพอกระทำได้ โดยต้องฮู้ว่าสิ่งต่างๆ เหล่านี้ทำแล้วสบายใจ๋ เฮาก็บ่ต้องไปตะขิดตะขวง สิ่งต่างๆ เหล่านี้เป๋นเรื่องตี้ละเอียดอ่อนมาก ก๋านแผ่เมตต๋า ต้านจึงสอนหื้อแผ่เมตต๋าหื้อตั๋วเองก่อนว่า อะหัง สุขิโต โหมิ เป๋นต้น ก๋านแผ่เมตต๋าหื้อกับตั๋วเองนั้นต้องทำด้วยจิตใจ๋ตี้ปรารถนาดี เป๋นมิตรแก่ทุกคน จริงๆ บ่ใจ้แค่เรื่องเพียงมาสวดหรือท่องเอา ต้องใจ๊กระแสจิตส่งไปทั่วทั้งตั๋วคนและก๋ายใจ๋เว้ย เป๋นก๋านหื้อปอนตนเองอย่างวิเศษตี้สุด หรือส่งกระแสจิตแห่งความรักความปรารถนาดีจากใจ๋ไป หื้อฟุ้งไปตี้กระหม่อม ฮู้สึกเย็นแล้วแผ่ลงมาตี้หน้าผาก ตี้ดวงต๋าทั้งสองข้าง ตี้ใบหน้า ลงมาตี้ลำคอ ลงมาตี้หน้าอก ตี้แขนทั้งสองข้าง ลงไปตี้ลำตั๋ว ลงไปตี้ขาทั้งสองข้าง ตลอดจ๋นป๋ายเท้า แล้วแผ่รวมไปหมดทั่ว ทั้งตั๋ว ตั้งแต่ศีรษะจรดปลายเท้า หื้อฮู้สึกมีความสุข เย็นสบายก๋ายสบายใจ๋นะ เมื่อแผ่เมตต๋าหื้อตั๋วเองแล้วก็ย่อมจะฮู้ว่าคนตนเองฮักสุขเกลียดตุ๊กข์ฉันใด ผู้อื่นก็ สัตว์อื่นก็ฮักสุขเกลียดตุ๊กข์ฉันนั้นเหมือนกั๋น อัตตานัง อุปมังกะเร นี่แหละนะ เป๋นสิ่งตี้ละเอียดอ่อน แผ่เมตต๋าต่างๆ เนี่ยเป๋นสิ่งตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องสร้างเสริมเพิ่มเติมหื้อมันเกิดขึ้น เพราะฉะนั้นญาติโยมผู้ใดหวังความสุขใจ๋ สุขก๋ายสุขใจ๋ จิตใจ๋แจ่มใส จีวิตร่มเย็นเป๋นสุข พึงหมั่นเจริญเมตต๋าเป๋นธรรมเป๋นนิจ ผู้ตี้มีจิตใจ๋หงุดหงิด โขดง่าย เครียด กัดกุ้ม โมโหโกธา เปิ้นฮ้องว่า เอาอัตลักษณ์ตั๋วเก่าว่านะ บ่ผ่อบ้านบ่ผ่อเมืองนะ เป๋นคนแข็ง แข็งกระด้างนะ ไม่แข็งแรงแต่ไม่แข็งกระด้าง เป๋นคนตี้แข็งกระด้าง ผู้ตี้มีจิตใจ๋หงุดหงิดโกรธง่าย เกลียด กัดกุ้ม โมโหโกธาเนี่ย เป๋นเรื่องตี้อันตราย หมั่นพิจารณาแผ่เมตต๋าหื้อกับตั๋วเฮานี่แหละ อยู่เป๋นประจ๋ำ จะได้มีคุณค่า สมคุณสมค่า เปิ้นจึงบอกว่า โอวาท ขอความสุขอันเกิดจากก๋านแผ่เมตต๋า ตี้เฮาต้านตังหลายฝึกอยู่เสมอ จงหื้อความสุขแก่ทุกท่าน และคุ้มครองทุกท่านตลอดไปเน่อ ญาติโยม ค่ำคืนวันนี้อาตมาภาพก็คงจะขอยุติก๋านบรรยายก่อน เพราะว่าตางเพเป๋นฟ้าเป๋นฝน เป๋นฟ้าแมบมะแล่มมะแล่มนะ กะลึ่งกะลึ่ง เป๋นยกเป๋นยก กะเดี๋ยวก็มาตางวัดพระบาทตากผ้า กะเดี๋ยวก็มาตางวันตก มันมาเป๋นยกเป๋นยกนะ ฝนก็ตก พ่ำพ่ำพ่ำอยู่นี่ตั้งแต่ตกหยุดตกหยุด แต่มันบ่ตกนัก ตกเรื่อยๆ เพราะฉะนั้นค่ำคืนนี้มีภาษิตเตือนจิต สุภาษิตเตือนใจ๋ กลอนสอนจิตสอนใจ๋ หื้อญาติโยมได้ฟังว่า โอว่าชีวาเกิดมาใครกำหนด เริ่มด้วยกฎแห่งกรรมนั้นส่งผล มีวิบากติดตามมากันทุกคน แต่ขึ้นกับบุคคลจะจัดการ เส้นทางตนคนนั้นเลือกเดินได้ อย่าปล่อยให้อวิชชาพาหม่นหมอง มีพุทธธรรมนำชีวิตมาประคอง คอยนำส่องเรือชีวิตจิตเบิกบาน กุศลกรรมอันใดเพียรไว้ก่อ อย่าท้อแท้ละมาก ละบาปอกุศล ชีวิตนี้เกิดมาต้องพึ่งตน หมั่นฝึกฝนทานศีลภาวนา อย่าเลยละนะท่านเอ๋ย เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนของวันอังคารวันนี้ เป๋นวันศีล เป๋นวันพระ ประจวบกับฝนตกบ่ฮู้จักหยุดเนาะ มาเป๋นยกเป๋นยก ฟ้าฮ้องฟ้าคางมาลึ่งลึ่งนะ อันตรายจะเกิดขึ้น บางทีบางครั้งนี่เฮามันก็บ่แน่ บางทีก็มาบแจ้ง บางทีก็มาบมอบแมบมอบแมบ เสียงต่างๆ เหล่านี้เป๋นธรรมชาติ พายุก็คงจะเข้าวันตี้ 1 ถึง 5 เนาะ ตังปี้น้องตังเวียงป่าเป้า ปี้น้องตังจุดไหนมุมใดตี้อยู่บ้านฮิมน้ำเนาะ ก็ส่งกระแสจิต โดยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ หื้อญาติโยมสาธุชนท่านผู้ฟังตี้อยู่ตังบ้าน ฟังตังเฟซบุ๊กไลฟ์สด ก็กราบขอบพระคุณในเมตต๋าท่านพระครูสมุวิสุวัฒน์ วรกิจโจ ตี้ได้ถวายเวลา ต๋ามปกตินั้นจะจบ 4 ทุ่มนะ ค่ำคืนวันนี้สถานการณ์บ่ค่อยอำนวยหื้อ เป๋นฟ้าเป๋นฝน ฟ้าฮ้องฟ้าคางกะลึ่งกะลั่ง ฟ้าแมบมะแล่มมะแล่ม ตะคืนสองคืนสามคืนก่อนแล้วก็บ่มีนะ บ่มีฝน บ่มีฟ้าแมบฟ้าคาง แต่อันนี้มีกะลึ่งกะลึ่ง ก็ถือว่าเป๋นเรื่องตี้จ๋ำเป๋นจะต้องป้องกั๋นดีกว่ารักษานะ เพราะฉะนั้นค่ำคืนนี้อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท ดำเนินรายก๋านมาก็พอสมควรแก่เวลา ก่อนนำรายก๋านจากท่านไปก็ขอประกาศอนุประชาสัมพันธ์ โดยว่าวัดจ๊างก๊ำจะได้จัดงานทำบุญอายุวัฒนมงคล 56 ปี๋ ในปี๋นี้เป๋นปี๋ตี้ 15 ญาติโยมสาธุชนก็มีโอกาสก็ร่วมกิ๋นร่วมตานกั๋นได้เนาะ ผ้าป่า 1,000 ก๋อง ก๋องเงิน 29 บาท ก๋องทอง 59 บาท ก๋องเพชร 99 บาท กึ๊ดจะได้ค่อยจะเถิงก็โทรศัพท์หาไว้ ตี้อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน จะเป๋นเจ้าภาพน้ำดื่ม 1,000 ขวด ก๋วยเตี๋ยว 1,000 ถ้วย อันใดอันนึ่งก็น้อมเอิ้นเจริญพรเน่อ วันตี้ 31 สิงหา ภาคเจ๊าก็สืบโหราชะต๋า กิ๋นข้าวน้ำจ้ำข้าวตอนแล้วก็มีก๋านทำบุญทักษิณาบุรพชนผู้มีพระคุณกับวัด ชะต๋าจีวิตต๋นตั๋วเฮาต้านตังหลายต่อไป แล้วเมื่อค่ำยามคืนเวลาทุ่ม 45 หรือ 2 ทุ่มนะ 2 ทุ่มโดยประมาณก็จะมีก๋านแสดงพระธรรมเตสนา งานเปิดกิจกรรมธรรมะสัญจรบวรเคลื่อนที่ประชาสุขสันต์ ของคณะสงฆ์ตำบลมะกอกประจ๋ำปี๋ 63 อาตมาภาพในนามของประธานหน่วย ก็จึงแจ้งเจริญพร น้อมเอิ้นเจริญพร ประชาสัมพันธ์หื้อญาติโยมร่วมกิ๋นร่วมตานกั๋นได้เน่อ วันนี้สมสมัยได้เวลา จะขอนำรายก๋านจากต้านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจสา พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุ วัณโณ สุขัง พลัง อารามน้ำตา ใต้ฟ้าหริภุญชัย ศูนย์รวมจิตใจชาวไทย แห่งใน วนแสนหาองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มีแผ่นศิลาจารึกนานปี สุขสีขอพรพึงใจ โอละนา เชิญร่วมพิธีสืบชะตาหลวงล้านนา และบรรพชาอุปสมบทผลบุญยิ่งใหญ่ สรงน้ำพระเจดีย์และบูรพาจารย์วัดช้างคำก่อนไกล ฟังตั้งธรรมหลวงสุขใจ ส่งท้ายในเดือนธันวา กราบพระพุทธรูปก่ออิฐถือปูน ขอบารมีเพิ่มพูน พระพุทธรูปขวัญแสนหาองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มีแผ่นศิลาจารึกนานปี สุขสีขอพรพึงใจ โอละนา หมุนคลื่นมาฟังรายการ ธรรมะสืบสาน แผ่งานพุทธศาสนา พระมหาประสิทธิ์ แผ่ธรรมญาติโยมศรัทธา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาของวัดช้างคำ คนแสนหาองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มีแผ่นศิลาจารึกนานปี สุขสีขอพรถึงใจ โอละนา หมุนคลื่นมาฟังรายการ ธรรมะสืบสาน แผ่งานพุทธศาสนา พระมหาประสิทธิ์ แผ่ธรรมญาติโยมศรัทธา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาของวัดช้างคำ อารามงามตา ใต้ฟ้าหริภุญชัย ศูนย์รวมจิตใจชาวไทย แห่งในดินแดนล้านนา วัดช้างคำ อำเภอป่าซาง ลำพูนนั้นนา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาปวงชนเลื่อมใส พระมหาประสิทธิ์ ธรรมาภินันโท พัฒนาสืบสาน ญาติโยมชาวบ้าน ลูกหลานร่วมแรงร่วมใจ พระพุทธมงคล ช้างคำยึดนำจิตใจ ญาติโยมศรัทธาใกล้ไกล สุขใจได้มาแห่งนี้ กราบพระพุทธรูปก่ออิฐถือปูน ขอบารมีเพิ่มพูน พระพุทธรูปคนแสนหาองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มีแผ่นศิลาจารึกนานปี สุขสีขอพรถึงใจ โอละนา เชิญร่วมพิธีสืบชะตาหลวงล้านนา และบรรพชาอุปสมบทผลบุญยิ่งใหญ่ ส่งน้ำพระเจดีย์และบูรพาจารย์วัดช้างคำก่อนไกล ฟังตั้งธรรมหลวงสุขใจ ส่งท้ายในเดือนธันวา วนแสนห้าองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มีแผ่นศิลาจารึกนานปี สุขสีขอพรพึ่งใจ โอละนา เชิญร่วมพิธีสืบชะตาหลวงล้านนา และบรรพชาอุปสมบทผลบุญยิ่งใหญ่ ส่งน้ำพระเจดีย์และบูรพาจารย์วัดช้างคำก่อนไกล ฟังตั้งธรรมหลวงสุขใจ ส่งท้ายในเดือนธันวา กราบพระพุทธรูปก่ออิฐถือปูน ขอบารมีเพิ่มพูน พระพุทธรูปขวัญแสนห้าองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มีแผ่นศิลาจารึกนานปี สุขสีขอพรพึ่งใจ โอละนา หมุนคลื่นมาฟังรายการ ธรรมะสืบสานแผ่งานพุทธศาสนา พระมหาประสิทธิ์ แผ่ธรรมญาติโยมศรัทธา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาข ขอ